สดีค่ะพี่น้อง สู่ผู้สู่คน มื้อนี้สาวเจย บ้านหัวนาพาเลาะ พามาตากแดดเล่นเด้อค่ะเด้อ หากินหาอยากมา สวัสดีครับ สวัสดีแฟนคลับทุกๆ ท่านครับผม เห็นเต้นดิดๆๆ อยู่นำฮู มาเบิ่งลุ้นว่าสิเป็นอีหยัง นี่เด้อ เดี๋ยวๆๆ กะปูก็มี ปู แต่ว่าบ่ เห็นเขียดอยู่ เห็นเขียดอยู่ นั่นๆๆ เดี๋ยว กะปูก็มี เขียดก็มี เห็นเขียดเต้นอยู่ โอ้โห เอากะปูก่อน เป็นเขียดบ่นี่ แม่นบ่นะ อุ้ย โอ้ เขียดอีหลีอะพี่น้อง โอ้ย โอ้ย เห็นหมดตัวทอขีดตาดำ เบิดแล้ว เขียดลงไปในฮูปูครับ เอา คุบไปแล้วครับพี่น้อง เอา อีโม่ ตัวที่สองครับ หลักๆ มื้อนี้คงสิเป็นเขียดโม่พี่น้อง ให้แต่มันได้นะ เพราะว่ามันช่วงหายากแฮง แม่น อากาศมันเริ่มร้อนครับ แต่ว่าร้อนๆ จังซี่แหละครับ ที่คาดการณ์ว่าเขียดอีโม่มันสิตอมครับ ได้แล้ว โอ้ย ตัวบ่ค่อยใหญ่ครับมื้อนี้ ขี้เกือบแตก มาทางโนนนาลายพี่น้อง มีคนบอกว่าให้ไง่เขิบ สาวเจยก็ไง่เบิ่งแล้วเด้อค่ะพี่น้อง มันบ่มีเขียด เขียดบ่ทันลง เขียดบ่ทันลงเขิบ ไง่จนว่าบ่มีเขียดพอโตเลย มันยังบ่ทันแม่นหน้ามัน แต่ละปีบ่คือกันเด้อค่ะพี่น้อง แต่บ่ฮู้ว่าปีนี้สิมีเขียดเขิบบ่ เพราะว่าไปบ่องใดก็เห็นบ่องใด เห็นเขิบบ่องใดก็ไง่บ่องนั้น แต่บ่มี ไป ลุ้นกันต่อ เอาทุกอย่างที่กินได้ให้มัน จกเอาปูพี่น้อง หม่องเหลือก็สิเหลือแต่หม่องเลิกนั่นล่ะ มีแต่ขามัน มีโตมันอยู่ อุ้ย นี่คือหลุดตายเอาเถอะ เหลือก็เหลือแต่หม่องเลิกครับ หม่องตื้นเพิ่นขุดเอาเบิดแล้วล่ะพี่น้อง นานี่ หากบหาเขียด หากะปู หาไปเรื่อยๆ จังซี่แหละครับ ทุกมื้อทุกเว็น เดือนกุมภานะเนี่ย เดือนกุมภา ฝนยังบ่ทันหย่อยพ่อแม่ ก็คาดกันว่านี่แหละครับ แดดร้อนๆ นี่แหละ เขียดมันสิมาตอมน้ำมูลคันแท้หลาย คาดว่า ก็ตามประสบการณ์ที่ แต่บ่ใส่ ก็ว่าปีที่แล้วฝนมันตกแฮง มันสะ มันมีเป็นช่วง เลิกแฮงเอาโพด มุ่นมีที่แหลกเบิด โอ้ย หันมุ่นแล้วก็บ่ต้องเอา ทันบ่ ได้แล้วครับ ตัวบ่ค่อยใหญ่ดอกพี่น้อง เขียดก็มีแต่โตกับถ่า ตัวจอย คุ้มเอาเขียดอีกแล้วพี่น้อง ได้แล้วครับ นี่ โอ้ย ตัวนี้ไคแน่อยู่ ตรงอยู่ แต่พังกะแท้ มา เก็บเล็กผสมน้อยไปเรื่อยๆ พี่น้อง เขียดลงนี่ล่ะพี่น้อง ปึ๊บ ได้ไหม ลุ้นกัน ใส่ล่ะ ใส่บ่ นี่ครับ นี่ ตัวใหญ่ ตัวใหญ่ ตัวบักใหญ่เลย นะ นี่ เขาก็ได้ นี่ สาวเจยก็ได้ครับ เอา เอาฮอดอีหลีดเด้ มื้อนี้เห็นอีหลีดหลายๆ อุ้ย เขียด อุ้ย นี่ไง อุ้ย อุ้ย เอาจิ้งหรีดครับ เอาทุกอย่างยังว่าเบิ่ง เทื่อละสาม เทื่อละสี่ นี่ ใส่แกงหลีด มา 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 เบิ่ง เบิ่ง นี่หมูแม่ใหญ่ แม่ใหญ่พะนะพี่น้อง เขียดหมู นี่ นี่ เฮ้ย ป๊อด อู้ ใหญ่อีหลีครับ ตัวนี้ใหญ่แฮง เอากบหน่อยเลย อู้ ใหญ่ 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 ใหญ่คัก ใหญ่ ขาเหลืองอีกต่างหาก ตัวบักใหญ่เลย นี่ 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 เขียด คือประมาณไว้ก่อนเลยตัว เขียดพี่น้อง นี่ขาเขียด ปึ๊บ มันคุบหยัง คุบเขียดนะ เขียด คุบอีหลีเท่าผี เขียดน้อยครับ เบิ่ง โอ้ ไปตาเอาบ่นี่ โอ้ ตัวน้อยโพด นี่นะ โอ้ เออ เอาซั่น ไปเอาอีโปมติล่ะ อยู่ไสล่ะ เอาไปแกงใส่ผักขี้เหล็กพุ้นนะพี่น้อง ขี้เหล็กบ่ทันเห็น กินเบิด บ่ทันอิ่มอยู่ แกงใส่แนวอื่นก็บ่ได้ แกงใส่หน่อไม้ส้ม แม่น หลาย คั่วกินซื่อๆ ก็แซ่บครับ ขี้เหล็กก็เริ่มใหญ่แล้วล่ะพี่น้อง ตัวนั้นก็มี เพราะว่ามันแล้งแล้ว นี่ก็มีปีกแล้ว แม่น แต่ว่าส่วนมากก็ปีกบ่ทันได้ออกจังซี้นะ แต่ว่าก็พอกินแล้ว มันโตใหญ่แล้ว โจนแต่ก็ใหญ่อีหลี แม่น โจน เฟืองบางกองนี่เต็มเลยเด้อพี่น้อง เปิดออกนี่แตก โอ้ เอาบ่ทัน แม่น เอาบ่ทันเลยล่ะ เอาบ่ทันอีหลีครับ แม้แต่คุบสิได้ตัวเดียวก็บ่ได้เลย ไปบ่เป็นเด้ แม่น มันหลายโพด จักสิคุบตัวใดจังซี้นะ นี่ตัวนี้กำลังปีกอ่อน นี่ ได้แล้วเขียด เขียด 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 เหี่ยวแตกออกไปเลยว่างั้น โอ้ ป๊าด ตัวนี้ก็ใหญ่ครับพี่น้อง เอาทุกอย่าง ตรงขนาดเลยตัวนี้ ได้ทั้งเขียด ได้ทั้งขี้เหล็ก เขียดโม่ครับพี่น้อง ตัวเหลือง ๆ เหลืองปนเขียว เหลืองอมเขียว มาเบิ่งค่ะพี่น้อง ฮอยกบหยักออกคืออยู่นี่ กบหยักออก หยักอีหลีเด้นี่เบิ่ง ออก ซ้ำกันก็ โอ้ย ใหญ่กว่าฝ่ามืออีก ไง ไง อุ้ย ไงคือเหล็ก ออกครับ โอ้ย ออกแท้ ไงจนอันนี้ ออก คือเหล็กคือมืด โอ้ย ไงคือเหล็กคือมืดแท้ เดี๋ยว พี่เห็นว่าฮอยเพิ่นบืนออก โอ้ย พี่เห็นว่าพี่ ป๊าด โอ้ กบหยักอีหลี กบหยัก เดี๋ยวตรงเสยส้มอีหยังอ่ะ เฮ้ย แม่นบ่น่ะ นึกว่าแต่บ่อยู่ โอ้ อยู่ ส่องเขาไป สิไปเอาเสียม สรุปแล้วพี่น้อง สรุปแล้วอยู่ เออ เสียมมา ตัวใหญ่ ตัวใหญ่ นั่น ตับปือ ปือ ปือ เปิดแฟลช เปิดแฟลชบ่นี้ เลย เปิดแฟลชบ่นี้ เอาให้พี่น้องได้เบิ่งก่อน เห็นบ่ บ่เห็นซ้ำ บ่เห็นดอก เออ ต้องเอาเสียม ดินแกนแฮง ผมเอาเงาสะท้อนแสงว่าหั่น ส่องเบิ่งว่าหั่น สะท้อนแสงจากโทรศัพท์ เห็นแล้ว นึกว่าแต่บ่อยู่ ได้ตัวนี้เมือเฮือนอีหลี เพราะว่าสาวเจยสั่นแล้ว ไป บ่าววิทย์ย่างไปเอาเสียมอยู่เทิงสลิง ตอนแรกใจออกแล้วค่ะพี่น้อง เมื่อย สาวเจยกะพอดีว่าสิไปเอา ไปรับยานำช่วงบ่าย ตรวจน้ำตาลแล้วจาก 205 เหลือ 108 น้ำตาลสะสม มื้อนี้ไปตรวจแล้วเหลือ 108 ก็เลยว่าไปรับยาช่วงบ่าย ก็หามันก็เมื่อย น้ำตาลลดแฮงหลายก็เมื่อย ขึ้นหลายก็เมื่อย ก็เลยว่าสิเมือเฮือนแล้ว แต่พอดีว่ามาพ้อไงนี่ ไปมาเบิ่งมาลุ้นว่าโตสิใหญ่ส่ำใด แฟลชกะปืด รับรองหยักใหญ่แท้ครับพี่น้อง สมอันนี้ งามมาอีก บังแดดหม่องไง มันแกน นี่ปากไงเพิ่นเลย แกน นั่น แกน ดินเหนียวครับ โอ้ย โอ้ ติงแล้ว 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 โอ้ย เบิ่งติล่ะ ป๊าด ขี้ดิน ป๊าด โอ้ย ไม่ โอ้ย เบิ่ง พี่ พี่ นี่ นี่ กำลัง เห็นบ่นี่ เห็นฮอยบ่พี่น้อง เหนียวแตกแล้ว ถ้าเป็นแบบนี้นี่บ่สามารถจัดฉากได้ครับ บ่สามารถจัดฉากได้เนาะ เบิ่งดินเหนียว บัดทีนี้ เฮ้ย อิหยัง เหนียวแตก โตหยักอีหลี หยักแฮง หยัก หยักอีหลี โตนี้หยักอีหลีครับ หยัก หยักเลย เอานี่ ของแท้เลย นี่ได้ใส่เสียมขุดเอาเลยล่ะนี่ ของแท้ หยักของแท้ครับ หยักเลยนี่ตัวนี้ บ่ได้ภาพนิ่ง พอ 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 โอ้ย โอ้ย แทบสิบ่หันจับเลย ป๊าด อู้ ถ้าถ่ายเอานี่ อู้ย อ้ายเจ้าจับทั่ว ข้อยย้าน อุ้ย จับขึ้นมา ย้านกบ กบ กะกบมันละ ป๊าด อู้ย เอ้ย อีพ่ออีแม่ ป๊าด อู้ ย ป๊าด อู้ ป๊าด ป๊าด อู้ จับไปซั่นล่ะ จับ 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 เออ เออ นั่นล่ะ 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 อุ้ย ให้เพิ่นอยู่ข้างไงซั่นล่ะ ว่าสิบ่อันนี้ละไดนี่ บ่สิบ่จับ โอ้ มันมาสิกลับแล้ว มันบ่ไหวแล้ว มันฮ้อน เมื่อยจน อู้ สั่น จับยกขึ้น จนสั่นแล้วอะ ยกขึ้น ป๊าด ส่ำกันกับหน้าคนเลยครับพี่น้อง หันหน้ามา เออ ป๊าดโธ่ คุ้ม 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 มาแต่สิบ่ได้บายแล้ว เด้ ใหญ่กว่าฝ่ามือคนอีกพี่น้อง กบตัวนี้ ป๊าด มึงตะไงโลด เอาพี่ ให้มึง ให้มึงไงพี่ ให้มึงไง ป๊าด มึงกำปั้นผมเด้อพี่น้อง มัน โอ้ย ตอนนี้มันเข้าบ่ได้ ป๊าด น้ำเคืองไง เป็นว่านี่เนาะ อาจจะ เออ เข้าบ่ได้เลยนี่ เข้าได้ ได้ติ ป๊าด กบตรงไหน เออ ได้แล้วบ่ทีนี้ บักย่างยักษ์เลย โอ้ย โอ้โห อย่าไปกินทุกสิ่งทุกอย่างอยู่ในนั้นเด้ โอ้ย เออ ตอนแรกว่ามันบ่อยู่ครับ ผมเห็นน่ะ ไงมันปากมันเปิดออก แล้วมันส่องบ่เห็น มันพอแต่สาวเจยงัดออก มันนี่จังไดจังส่องมึงดีๆ แค่นี้มันมีแดด เห็นฮอด มัน เห็นโตกบ เอ้ย อีพ่ออีแม่ เออ ป๊าด ยักษ์ใหญ่อีกแล้วครับพี่น้อง หมาน มีแฮง นั่นแหละครับพี่น้อง ได้กบตัวเดียวถือว่าคุ้มอยู่ เป็นไร แดดเงาเงา แล้วก็ฮ้อนฮ้อน เย็นแน่ก็ตอนขี่รถ ได้ส่ำใดเอาส่ำนั้นเลยเนาะ พอได้กินได้ยา ตอนนี้มาฮอดเฮือนแล้วค่ะพี่น้อง เห็นบ่กบใหญ่ กบเฒ่า เขียดอีหลี พอละ พอได้กินได้ยา เดี๋ยวขอตัวอาบน้ำไปหาหมอก่อน พบกันใหม่คลิปหน้า ขอบคุณทุกๆกำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์เด้อค่ะ สวัสดีค่ะ